ขอเจิญญาติโยมตังหลายได้ฮับฟังสาระธรรมะ ในรายก๋านเสียงธรรมแสงอรุณประจ๋ำเจ๊านี้ เจ๊าของวันศุกร์ตี้ 6 เดือนตุลาคม โดยท่านพระครูชลทานพิทักษ์ นิมนต์เลยครับ นิมนต์ครับ ขอแนบใต้ไหว้สาในปุญญาบารมีธรรมของภิกษุสงฆ์องค์เณรครูบาอาจ๋ารย์ตี้ฮับฟังรายก๋านนี้จุ๊ต๋นจุ๊องค์ ขอความผาสุกในธรรมจุ่งมีแก่บรรดาปี้น้องศรัทธาตายกตายิกา จุ๊ผู้นายคนตี้ฮับฟังรายก๋านเสียงธรรมแสงอรุณ อยู่ตังบ้านตังจอง ตังหอตังเฮือน เลือกนาไร่สวนของต้านตังหลาย วันนี้มาปะกั๋นวันศุกร์ตี้ 6 ตุลาคม เดือน 12 เหนือ แฮม 7 ค่ำ 8 ค่ำวันพูกละ เหลือเวลาแถมบ่เมินละต้านตังหลาย แค่แฮม 7 วัน ตี้ว่าเหลือเวลาแถม 7 วันนี่ก็คือ ตางยมโลกก็ได้ปลดป่อยวิญญาณตังหลาย ปิ๊กง้ายอ่อยหน้ามาบ้านมาจองของใผของมัน มาปะปี้ปะน้องผู้มีส่วนเกี่ยวข้องแต่ละท่าน บางคนก็ได้ฮับของกิ๋นของตาน บางดวงวิญญาณก็ฮับเรียบร้อย บางดวงวิญญาณยังกระเวเหหนอยู่ ไปหื้อสัญญาณตบต่อย หื้อลูกหื้อหลานได้ฮู้ได้ยินได้หันได้เข้าใจ๋ ก็บ้านเมืองเฮาว่าจะใด บัดทะนึ่นตื้นต้วง กึ๊ดใจ๋บ่ได้ ใฝ่ใจ๋บ่เติง บ่กึ๊ดใจ๋เถิงหาเมื่ออยู่ยังคนตวยกั๋นตะก่อน เลยบ่ได้กิ๋นได้ตานหากั๋น บ่ได้บอกลูกบอกหลาน ทำบุญสุนตานไปหื้อ ก็เลยเป๋นละเวเหหน แล้วก็มานั่งกึ๊ดกั๋นว่าเหลือเวลาแถม 7 วัน ก็จะต้องปิ๊กไปสู่ตี้เก่า ไปเสวยวิบากตี้ได้ทำมา ดังนั้นต้านตังหลาย เหลือเวลาแถม 7 วันเนี่ย ก็หื้อกึ๊ดกิ๋นดาตานไปหาญาติปี้น้อง ผู้มีส่วนเกี่ยวข้องของเฮาต้านตังหลาย เจ็ดเจ้นพระกูลตังป้อเป๋นเก๊า เก้าเจ้นพระกูลตังแม่เป๋นแดน แสนเจ้นพระกูลตึงสองเบื้องเฟื่องฝ่ายเป๋นขนาด เฮาก็ทำบุญสุนตานแล้วแผ่บุญไปหาเปิ้นนะ ญาติก็ต๋าม บ่ญาติก็ต๋าม ตานเล็กตานน้อยก็แผ่บุญแผ่กุศลไป หื้อดวงวิญญาณตังหลายเหล่านั้น ได้เสวยยังผละอานิสงส์ตี้เฮาต้านตังหลายได้ทำเนี่ย ก็จะเป๋นบุญเป๋นกุศลกับเฮาไปหน้า อันตี้ยกเอามาอู้นี่ก็เปื้อจะเตือนสติเฮาต้านตังหลายว่า เหลือเวลาแถม 7 วัน เปิ้นจะได้ฮับของกิ๋นของตานเฮา หลังจาก 7 วันไปแล้วก็จะต้องไปเสวยวิบาก อาจจะมาฮับเอาของกิ๋นของตานเฮาต้านตังหลายบ่ได้ เฮาจะต้องไปเปิ้งเทวบุตรเทวดาแถม บ่าเดี่ยวนี้ ในช่วงเนี้ย บ่ต้องเปิ้งเทวบุตรเทวดา เพราะเปิ้นปลดป่อยมาแล้ว มันบ่ได้สลำคำกาอยู่ตี้ตุ๊กข์ตี้ยาก มาอยู่แต่เมืองคนนี่แหละ บางเตื้อบางตี้ก็จะเตียวจนกั๋นลุบๆ ก็มี ต๋ามตี้เฮาฮู้สึก ต๋ามตี้เฮาได้ฮ่ำได้เฮียนกั๋นมา ดังนั้นต้านตังหลายก็กึ๊ดกิ๋นดาตาน หื้อญาติปี้น้องผู้มีส่วนเกี่ยวข้องเหียกำเนิด นางแมวลายวันนี้ มัจจารีจาดก ดำเนินก๋านมาจ๋นเถิงผูกสุดท้าย ผูกถ้วน 10 ละ ศุกร์หน้าก็จะขึ้นทำเรื่องใหม่กับใหม่ อันเป๋นจาดกต่อไปแถม มัจจารีนางแมวลายนี่ก็จะเป๋นผูกสุดท้ายในวันนี้ เรื่องราวจะเป๋นจาใดก็เจิญต้านตังหลาย ได้สดับฮับฟัง สืบกั๋นไปไปหน้าต๋ามสมควรแก่เวลาต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ต ตัสสะ ตัง วาจานัง สุตั๋ว ภิกขะเว ดูกราภิกขุตังหลาย จุ่งฟังนิยายอันเป๋นตี้แล้วแห่งธรรมเตสนา หื้อถ้วนถี่ หื้อเป๋นตี้แล้วอกแล้วใจ๋ แห่งคนภายในและภายนอกนั้นแลนา ตะตา ในกาละยามนั้นเล่า สองป้อแม่เจ้าก็ได้ยินกำอันนั้นแล้วก็มา ตะลงตุ๊กขเวทนา ก็เปื้ออินดูลูกแก้วหากคืนมาเป๋นนางนารีหนุ่มน้อย น้อยดีหลี ป้อแม่ก็มีใจ๋ยินดีจมจื้น ใจ๋ต้องตื่นยินดีก็มีแล ยามนั้นสามพระองค์หน่อเนาก็บรรเทาเอาเสียยังความตุ๊กข์หื้อได้สว่างแล้วต๋นหน่อแก้ว ก็อยู่สวัสดี บ่มีภัยอันใดมากิ่งข้องในแห่งห้องกายา บ่มีโรคาเยื่องใดมาปาด บ่มีพยาธิสันใด ก็มีความสุขใจ๋ตุ๊กเมื่อ มีใจ๋จมเจื้อจมบาน ต๋ามสมปานใฝ่น้าว ในแคว้นดาวเมืองสุวรรณจามคำก็มีแล ส่วนอันว่าเสนาและอำมาตย์ตังข้าบาทเต๊าหมู่คนในอันไปต๋ามพระบาทเจ้าตังสองก็บ่หม่นหมองและนาเศร้า ก็อยู่กับสองเจ้าจื้นจมบาน อยู่ต่างแดนหลายประก๋าน หลายอันหลายมาก บ่มีสังมาสังวิพากกิ่งข้อง สนุกม่วนห้องธานี บ่มีก๋านเวียกสร้าง อยู่ต่างได้เล่นต๋ามใจ๋ อยู่ในเมืองสุวรรณจามคำแคว้นฟ้า หมู่นางหน่อลาสาวลาม บ่มีความมาขี่มาปาน อยู่ในสถานห้องเหตุ เขาก็แอ่วต้องเตศน์ไปมาม่วนเล่น เสียงขับล้วนเสียงซอ เสียงมี่มอสะซ้าวขับหา ฝูงบ่าวเจ้าปาลาเขาก็มาปิ่นไป ป่ายหาแลกล้ำ สาวปาลาก็พร่ำเล่นกับบ่าวเมืองจามคำกิ่งข้อง สนุกอยู่ในห้องเมืองสุวรรณจามคำ นานประมาณว่าได้ขวบปี๋ปาย เขาก็ลวดก๋ายเกิด มีกัพพะเกิดในต๊องในแห่งห้องกายา ส่วนว่าพญาปาราณสีต๋นยศใหญ่ คือว่าเจ้าหน่อไท้จันตา ก็อยู่กับโดยภริยาจอมมิ่ง สนุกยิ่งล้ำกิ๋นล้ำ อยู่ในเมืองสุวรรณจามคำ นานประมาณว่าได้ 2 ขวบเข้าดีหลี จึ่งจักมีกำจากล่าวกับหมู่เต้าเสนาขุนต่างต๋า และอำมาตย์ตังพระบาทเต้าปิตา กับมารดาต๋นแม่และนางงามแงมัจจารี ว่าจักใค่หนีคืนปอกกลับไปสู่ขอกเมืองปาลา เหตุว่าได้มาเมินนานสล่ำนักโสดได้ 2 ขวบเข้า ก็เต๋มเปียงปอดี จึ่งจักมีกำกล่าวว่า ดูราเสนาและอำมาตย์ตังข้าเต้าราชคนใน สูจุ่งไปตกแต่งเร่งดาหาแต่งยังบุปผา กันธมาลาดอกไม้เตียนเงินใหญ่และเตียนคำ เขาก็รีบนำมาพร้อมแล้ว ต๋นหน่อแก้วจั๋นตาก็นำไปสู่มายังปิตามารดาป้อแม่ น้อมไหว้แด่วันตา จึงมีวาจากะถาหื้อฮู้ข่าว บอกกล่าวด้วยกำหวานว่า ข้าแด่ป้อเศรษฐีเหยเป๋นเจ้า กับตังแม่หน่อเนามาตา บัดนี้เขือข้ามาสมสู่ มาอยู่กับป้อแม่และยินเมิน 2 ปี๋เติงนับโสด บัดนี้เขือข้าก็ขออำลา ยังปิตามารดาป้อแม่ปี้น้องแต่วงศาญาติกาเจื้อจาติ ข้าพระบาทเต้าคนในจักขออำลาไปปัดพลา ไปสู่ห้องฟากฟ้าเมืองปาราณสี ขออย่าหื้อมีโรคาพยาธิมาติดปาดแปดปอง ในแห่งห้องกายา จุ่งหื้อมีตี้คานานเตี้ยงเต๊า 120 ขวบเข้าเป๋นประมาณแด่เต๊อะ ว่าอั้นวันอั้นแล ส่วนอันว่ามหาเศรษฐีต๋นป้อ กันว่าลูกแก้วหน่อสุมา ต้านก็อดโตสาน้อยใหญ่ อดปงไปหื้อตังมวล ป้อก็ควรตกแต่งห้างแบ่งพร้อมลงดายังเครื่องนานาหลายหลาก จ๊างม้ามากงัวควาย ข้าญิงจายน้อยใหญ่ เงินคำใส่หลวงหลาย จ๊างปังปายอ่านร้อย ม้าก็ปอร้อยดีหลี มหิงสางัวควายก็หื้อปอร้อย ข้าญิงจายใหญ่น้อยก็บ่หื้อหาย จัดใส่หื้อได้ร้อยหลายเหมือนกั๋น เอามอบฮับอับปันลูกแก้วต๋นข้าแค้ว จื้อว่าแมวลาย หื้อเอาไปเป๋นสายเจื้อจาติ ว่าเป๋นข้าราชกับนางก็มีแล เมื่อนั้นมหาเศรษฐีต๋นป้อมีใจ๋หม้อจัดปันแล้วก็ 1 แสน ใส่เป๋นคำหนัก มาจั้งคำตันเล่มใหญ่ จื้อว่าเงินหื้อปอหลายโกฏิ แล้วก็ลวดยกยื่นยอปั๋นหื้อนางน้าวผันเอากว่าไปอยู่ห้องฟ้าเมืองปาราณสี ฝูงญาติกาดีเจื้อจาติ เขาก็พร้อมกั๋นอนุญาตตังมวลนะ สองเจ้าก็จวนกั๋นนบขาบไหว้ก้มแตบไต้ปาตา ยามนั้นเสนาและอำมาตย์ก็มาห้างคาดดาครัว เขาก็มามัวเมาเฝ้าฟัง จุมหมู่เต๊าอันเป๋นตี้หัวโจ้ เขาก็มากึ๊ดหลังฟังฟ้าว เขาก็มาจิตใจ๋น้าวโจจนา ต้านกล่าวว่าวันพูกนี้ต๋นเต๊าใหญ่จักยาตราออกจากเมืองไป คนเฮาญิงจายเป๋นหมู่จุ่งมาจดเจืออยู่ ว่าจักไปสู่ห้องเมืองปาราณสี เมื่อนั้นฝูงเสนาและอำมาตย์และหมู่นางเนานาฏนารี ฝูงสาวอิทธีหมู่แม่ฮ้างตุ๊กผู้อ้างอยู่มองเหงา ลวดบ่จาเล่าปากตาน กึ๊ดยากจักคืนสู่เมืองก็มีแล สาอิทธิโย อันว่าญิงจายน้อยใหญ่ อันอยู่ในเมืองห้องสุวรรณจามคำ เขาก็มีกำกึ๊ดยาก บ่ใค่พรากเสียกั๋น มีใจ๋บ่มีมันหม่นเศร้า กึ๊ด หาลูกเต้าอันจักเกิดมีมา บ่มีปิต๋ามารอ บ่มีป้อปายหลาย ตังญิงจายเขาก็มาร่ำไห้ เสียงมีไห้นั้นเนือง ก็มีวันนั้นบ่หยาดจะแลนา สาอิทธิ อันว่าญิงตังหลายน้อยใหญ่ อันอยู่ในเมืองนาไทยปาราณสี เขาก็ปากั๋นฮ้องสั่งไห้ ว่ากึ๊ดยากจักได้พรากพวงดอกไม้ ตังปี้บ่าวไทยเมืองสุวรรณจามคำ เขาก็มีกำตานสั่งว่า ข้าแด่ปี้บ่าวเจ้าตังหลาย ข้าขอผายกำนิ้วโจก ว่าหื้อได้ไต่เต้าไปส่งตู่ข้าเถิงเมือง ขออัญเจิญปี้บ่าวไปสู่ดาวเมืองปาลา หื้อปิต๋ามารดาป้อแม่ หื้อหันหน้าแก่เจ้าปี้บ่าวตังหลายแด่เต๊อะ ว่าอั้นก็มีแล โสราจา อันว่าพญาปาราณสีต๋นยศใหญ่ กันว่าสั่งอำลาป้อไท้ปิต๋าแล้วก็ลีลายัวลิญาติ เสด็จออกจากเฮือนมหาเศรษฐีก็มีวันนั้นแล ตะมะทังปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูตี้ไหว้พระแก่นไท้ จึ่งเตสนา เป๋นวรคาถาว่า ตะโต โสราจา ปาราณสียัง อภิวันติ ตั๋วดังนี้ ภิกขเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยะจาติ เจื้อนักปราชญ์อรหันตา ในกาละยามนั้นนา เจ้าจั๋นตาหน่อไท้ต๋นยศอาจ กันสั่งอำลาป้อแม่แล้ว ก็ขออนุญาตอันจักพรากคืนไปสู่เมือง ยามนั้นพระบุญเรืองมหาเศรษฐีต๋นเป๋นป้อแห่งเจ้า ก็อนุญาตหื้อลูกเต้าไปดี ว่าดูราปุตตาปุตตีเหย ลูกเต้าขอหื้อสองหน่อเจ้า จุ่งจักไปสร้างกิ๋นเมือง อยู่ต๋ามลีดเมืองกองเก่า อย่าได้หม่นเศร้าฉิบหาย แด่เต๊อะลูกเหย ว่าอั้น เมื่อนั้นสองกษัตราเจื้องเจ้า ก็ล้อมไพร่ฟ้านับว่าได้อักโขทัย ก็เสด็จไปยัวลิญาติออกจากเมือง ห้องราชสุวรรณจามคำ เตียวไต่ตางนานสะล่ำ สองเจ้าก็พร่ำเมือเมือง ก็ไปเถิงป๋างเฮือนตี้ย่างลวดอยู่จั้งเปปาปดโปง ฝูงคนก็มายอบยั้ง ยามนั้นหากได้ยินเสียงแหบไห้แห่งเด็กใหม่ตาละกา เมื่อก่อนเฮาไปห่อนว่าเป๋นญิงสาว จายบ่าวปากตานเล่า จุในเครือเอากั๋นเมือสนุกมาก บัดนี้ก็พรากคืนมา ได้ยินเสียงเด็กคาฮ้องไห้ ปุนสังเวชใจ๋แต๊แลนา สาอิทธิโย อันว่านางญิงตังหลายน้อยใหญ่ เมื่อยามไปก็ยังเป๋นเด็กสาวน้อยใหญ่ เมื่อยามไปและกลับคืนมา ป้อยเจปาลูกน้อยมาฮ้อยบ่า หนักใจ๋แต๊ และเขาก็เอากั๋นไปอิดอ่อน ก็ไปลอดห้องเมืองปาราณสี ยามนั้นสองบุญมีกษัตราก็เสด็จไปสู่มักกะ และหนตางผางกาผาสาทโดยสวัสดี ส่วนคนตังหลายก็คืนไปสู่ยังตี้อยู่เฮือนของใผมันวันนั้นแล มาตาปิตา ส่วนอันว่าป้อแม่แห่งเขาก็ได้หันแล้ว ก็มาคะนิงใจ๋ว่าลูกญิงแห่งเมืองสุวรรณจามคำมาส่งเถิงตี้เข้าใก้ มุ่งผ่อเล็งดู จึงฮู้ว่าลูกแห่งต๋นแต๊เล่า ป้อยว่าได้ลูกเต้าหอบกั๋นปามาว่าอั้น โสราจา ส่วนอันว่าพญาปาราณสีหน่อไท้ คือว่าเจ้าจั๋นตานาถน้อย ก็มาอยู่เสวยราชก๋านเป๋นต๊าวพญา ลือตั๋วดาวจมปูยศ ดูอาจยิ่งยอด เจ้าฟ้าหากโหดขุนนาร้อยเอ็ดภาษาต่างเมืองก็มาหุมอันมากนัก เขาก็หากนบน้อมไหว้ยอกุล เขาก็กระตำบุญไปใจ๋ใจ๋ เจ้าก็หมั่นได้ฮักษาศีลกิ๋นตานไปบ่ขาด วันละ 600,000 คำ อาจยอตานศาสนาบ้านเฮือนเรืองเลือ เขาหากมีใจ๋เจื้อในกองธรรม เจ้าก็มีกำสั่งสอนเสนาและอำมาตย์ตังประชาราษฎร์จุคนคน ว่าหื้อจวนกั๋นกระตำบุญฮักษาศีลกิ๋นตานไปอย่าขาด อย่าได้ประมาทแก้วเต้าตังสามประก๋าน ต๋นพระองค์ขานเจ้าฟ้าก็ไหว้หน้ากล่าวแก่ขุนเจ้าความ ก็สำแดงยังสัจจะตังสี่หื้อฮู้แจ้งถี่ยังเนรปาน คือว่าตุ๊กขสัจจะบานทวนเก๊า ตลาบต่อเต้ารอดนิโรธสัจจะ ตุ๊กขสัจจะนั้นแล คือหากบ่ได้แก่ตุ๊กข์ผานในโลก ร้อยร้ายโสดบ่บานใจ๋ ฉิบหายไปปัดพราก เกิดแล้วก็หากต๋ายไป สมุทัยสัจจะนั้นไส้ ก็หากเป๋นเวรปาหื้อไปเกิด เอาก๋ำเนิดหลายปาง บ่ฮู้จักตางอันจักจอด เถิงตี้รอดเมืองนิพพาน มัคคะสัจจะนั้นได้ มัคคะธรรมตังแปด เป๋นกองแห่งอริยะเจ้า กฎหมายแล้ว และนิโรธสัจจะนั้นได้แก่นิพพาน หายจากเปียธิพยาธิ ป๊นจากโรคา พระเจ้าก็อุปมาสอนสั่ง หื้อแก่สัตว์โลกป๊นจากสงสารแลนา ตัสสะ สัตถา อิมัง ธัมมเตสนัง อาหะริตวา จาตกัง สะโมทาเนสิ พระพุทธเจ้าก็สำแดงยังจตุอริยสัจธรรมตังสี่แห่งเจ้าจันตากุมาร แล้วดังอั้นพระต๋นแก้วก็จุมนุมมายังจาตกะอันนั้นมาหื้อแจ้ง พระก็จิ่งแสงเตสนายังจาตกะหื้อแจ้งยังอตีตะและปัจจุบันนะดังนี้ โส นาโถ พญานาคต๋นอันเมรมาเนรมิตแป๋งเฮือสะเปาคำมาก้ำจูเจ้าจันตาวันนั้น อันก็จุติต๋ายจากอันเป๋นนาคก็ต้วนเตียวไปมา ในวัฏสงสารเกิดหลายปางล้ำเลิศ บัดนี้กลับก๋ายเกิดมาเป๋นมหาอานันทะในกาละบัดนี้แล ปุตตินาโก ส่วนอันว่าลูกสาวแห่งพญานาคตังสองดับจากหั้นเมืองนาคา นางผู้ปี้นั้นนาก็ต้วนเตียวไปมาในสงสาร บ่รีดม้าง มาเกิดเป๋นลูกสาวพระอาทิตย์ดวงใหญ่กว้างมณฑล เตียวผัดหนไปมา หว่ายจอดบนป๋ายยอดเขายุกันธร เป๋นตี้คนตังหลาย วานวอนหาตุ๊กเมื่อ แจ้งเรืองเลื่อแก่ต๋าโลกาโลก จากั๋นว่าเป๋นตะวันแจ้งส่อง ในกาละเมื่อวันสองนางปี้น้องก็หากเหมือนกั๋นนะ นางผู้ถ้วนสองนั้นนา ก็ได้ไปเกิดเป๋นลูกสาวพระจันทร์อันเปล่งงาม หากอยู่ในผาสาทแก้ววิมานคำก็มีแล สักโกเตวราชา ส่วนอันว่าพญาสุรินทร์เจ้าฟ้า อันเสด็จลงมาลองใจ๋และสัจจะแห่งเจ้าจั๋นตา ต๋นมีสัจจะปฏิญาณบ่เฟือนซ้าย เจ้าก็ลวดหว่ายนาเอานางธิดาผู้ผาเสริฐ หื้อมาเกิดเป๋นแมว เสียงแง้วๆ ต๋าส่อง เอาเป๋นกัปพะอยู่ในต๊องแห่งนางลูกใป๊มหาเศรษฐี วันนั้นคือหากมาได้พระมหาอนุรุทธเถร ต๋นมีเปียรเป๋นอันมาก ต๋าติ๊บก็หากเล็งไป ฮู้ยังกองวินัยเลิศแล้ว ลวดเข้าสู่เวียงแก้วยอดนิพพาน ก็มีในกาละบัดนั้นแลนา ราชา ส่วนอันว่าพญาปาราณสีต๋นใจ๋มอด อันเป๋นป้อแห่งเจ้าจั๋นตา วันนั้นดับจากหั้นเมืองคน ก็เตียวหนโลกลา แอ่วเตียวกว่าหลายจาติ บัดนี้ก็หากมาได้เป๋นป้อพระบาทเจ้าตถาคตะ ในกาละบัดนี้คือหากมาได้พญาสรีสุโธทนะ ในกาละบัดนี้แลนา มาต๋า อันว่าแม่แห่งเจ้าจั๋นตากุมาร วันนั้นลุกจากหั้น ก็ต้วนเตียวไปมาในวัฏสงสาร ก็ได้มาเกิดมาต๋ายหลายก๋ำเนิด บัดนี้ก็หากมาได้เป๋นนางสรีมหามายา ต๋นงามแง่ อันเป๋นแม่แห่งพระตถาคตะ ในกาละบัดนี้แลนา มัจจารี ส่วนอันว่านางมัจจารีสีแมวลายอ่อน อันเป๋นเมียแห่งเจ้าจั๋นตา นางบ่พรากกาไปไหน มีรัศมีใสแจ้งส่อง งามดั่งนางฟ้าเตียมแตก งามดั่งนางสุจดาผิวโสภา เลิศแล้วงามถี่ถ้วนนักหนา ก็หากมาได้นางยโสธรางามแง่ อันเป๋นแม่เจ้าราหุลเถร ในกาละบัดนี้แลนา อันว่าขุนต่างต๋า คือว่าขุนเสนาและอำมาตย์ ตังข้าบาทเต้าและคนใน อันได้เตียวไปก่อนหน้าแห่งพระเจ้าฟ้าจั๋นตา กันดับปิตาจากเมืองคน เตียวสากลโลกลา เตียวไปมาหลายแสนจาติ ก็บ่ได้พรากข้างต๋นกู ก็มาเถิง ถลาบได้ตรัสพญาสัพพัญญูโผดโลก ก็หากมาได้แก่ปริษัทตังสี่จ๋ำปวก บ่ไกลกาเตียวต๋ามมาสู่ ก็ได้เป๋นปริษัทสี่จ๋ำปวก และเป๋นอิสิติสาวกะแล้วจุองค์ องค์ต๋นทรงจตุปริสุทธศีลมวลมาก จุ่งอดอยากข้าวไก๋ ก้อยป้ำเป็งไปใจ๋ใจ๋ ก็จักได้เถิงนิพพานแลนา จันตะกุมาโร ภิกขเว ดูกราภิกขุตังหลาย ต๋นเป๋นสายอริยวงศ์ ต๋นทรงวิโมกขธรรมใสโสด ยิ่งข้ามโอฆะโลกสงสาร ส่วนอันว่าหน่อโพธิญาณภูวนาถ คือว่าเจ้าจันตาราชสมสาย กันว่าจุติต๋ายกากาดดับเมี้ยนจาดจากเมืองคน ก็ได้เอาต๋นไปเกิดเมืองห้องฟ้าเลิศสวรรค์ทุสิตา ฝูงเตวดาและเตวบุตรก็มาจมจื้น สิบนิ้วก็มายกยื่นอัญจุลี ปางเมื่อปารมียังใฝ่แก่กล้า เตียวแผ่นาแห่งกองตุ๊กข์ ปางเมื่อสุขอยู่ในจั๊นฟ้า ลางเตื้อก็ได้หว่ายนามาสู่อบาย อันว่าสัตว์ตังหลายนี้นา อนิจจา บ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงไปมา ลางเตื้อก็ได้เป๋นต๊าวพญา ปายลูนมาก็ซ้ำเป๋นตุ๊กข์ หอยไร้ ลางเตื้อก็ได้ซ้ำมาปา มายังโลกาโลกลา บางเตื้อป้อยจักได้ป้อยว่าเสีย ลางเตื้อเป๋นผัวเป๋นเมียกั๋น ซ้ำบ่ตามาต๋ายเป๋นมาย ลางเตื้อได้เป๋นเจ้านั่งจ๊าง ปายหลังซ้ำได้ย่างเตียวดิน บางเตื้อก็เปิ้นมัดไปฆ่า ละลูกเมียหื้อเป๋นก๋ำพร้าอยู่ปายหลัง บางเตื้อหวังจักได้ ซ้ำป้อยว่ามาฉิบหาย หื้อเสียดายแต๊โสด ต้านมาใส่โต้ษหื้อดับต๋าย สัตว์ตังหลายลางเตื้อเกิดออกจากต๊องแม่ ยังไปตันเฒ่าแก่ก็ซ้ำมาเสียต๋า ลางก้องก็ยังไปเฒ่าจรา ป้อยรีบมรณา แม้นว่าต๊าวนาธิราชต๋นจื้อว่าจันตา ก็ยังอนิจจ๋า บ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงไปมา ต๊าวต๋นนั้นไส้ บ่ใจ้ผู้ใดใค่อื่นเลย อหังเอวัง โลกนาโถ คือหากมาได้กูพระตถาคตะต๋นเป๋นตี้จั้งตี้เปิ้งแก่โลกตังสามบัดนี้แลนา ต๋นนำเอายังสัตตโลกข้ามโอฆะสงสาร หื้อได้เถิงนิพพานเวียงแก้ว อันเป๋นเวียงแล้วแห่งอริยานั้นแล ตุมเห ภะวันตา ต้านตังหลาย ฝูงอันมานั่งยังยาย เข้ามาสู่อาราม แป๋งใจ๋งามถ้วนถี่ ตังญิงจายมวลหมู่ อันยังคองค้างอยู่ในโลกสงสาร อย่าได้ปบปานคนผู้ใบ้ง่าว และอย่าได้ปบผู้ถ่อยไร้อันบ่มีปัญญา อย่าเอาคนปาลามาเป๋นส่ำเป๋นดั่งเหลว หาหว่ายนาลงดิน อันหาศีลธรรมบ่ได้ เตี้ยงจักได้ไปเกิดใหม่ในอบายนรกอเวจี นานแสนปี๋เกิดบ่ได้ มูลศรัทธาเจ้าไท้ตังหลาย ตังญิงจายหนุ่มเฒ่า จุ่งปากั๋นเข้าไปสู่วัดวาอาราม หื้อตานฮักษาศีลเมตตาภาวนา ไปอยู่ใจ๋ๆ เตี้ยงว่าจักได้ปันรอด จอดเถิงเวียงแก้วยอด อมตะมหานิรปานก็มีโดย ประก๋านดังกล่าวมานี้ บ่อย่าจะแลนา นิฏฐิตัง ขีญาอันเตสน์เตสนายังธรรม ดวงจื้อว่ามัจจารี นางแมวลายผูกถ้วน 10 อันเป๋นผูกสุดท้ายก็บังคมสมเร็จเสด็จ ต้านปี้น้องศรัทธาตังหลาย ก็ได้ฟังพระธรรมเตสนาอันเป๋นจาดก เป๋นธรรม นิยาย อันจื้อว่ามัจจารีนางแมวลาย ก็ได้จบลงไปตั้งแต่ผูกถ้วน 1 มาจ๋นเถิงผูกถ้วน 10 ผูกสุดท้ายในวันนี้ ก็แจ้งข่าวเป่าแหน่หื้อต้านตังหลาย เป๋นห่วงในเรื่องก๋านทำบุญตานหื้อแก่ญาติปี้น้อง ผู้มีส่วนเกี่ยวข้องของเฮาต้านตังหลาย มาสู่โลกแล้วบ่ได้อะหยังปิ๊กไปสักอย่าง ก็จะหม่นเศร้าหมองใจ๋ จ๋าเปียบเตียมไปเหมือนเฮาต้านตังหลายเนี่ย โอ้ พอเปิ้นหาบเอาของกิ๋นของตาน เอาใส่รถใส่รางมาอยู่หยับ หยับ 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 ปรากฏว่าตั๋วเฮาเนี่ย บ่มีใผกึ๊ดกิ๋นดาตานหื้อ มันจะเป๋นจาใดต้านตังหลาย ลองกึ๊ดผ่อเต๊อะ เอ๊ะ บางคนเนี่ย บางดวงวิญญาณไปปะกั๋นก๋างต้างก๋างตาง ก็จะไถ่จะถามกั๋น อย่างเฮาไปตูบกาดเนี่ย มึงได้หยังมากิ๋นพ่องอี้ เนี่ย เปิ้นก็จะถามกั๋นอย่างนั้น ได้หยังพ่อง หมอได้ก็ โอ้ จื้นจมยินดี สรรเสริญยกยอลูกหลานต๋าเต้า ผัวเก่าเมียเก่า ว่าเขายังกึ๊ดกิ๋นดาตานหาเฮาอยู่ บ่ทำเองก็ใจ๊ลูกใจ๊หลานทำอยู่ เป๋นบุญเป๋นกุศล หื้อเขาได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน มีโจคมีลาภ ผาแป้ข้าเสิกศัตรู หมู่บ่ได้เนี่ย ต้านตังหลาย โอ้ ได้ตึงจ่มตึงแจ้งเน่อ ลูกเต้าเหล่าหลานได้สืบตี๋นแตนมือ ขี้ตี๋นขี้มือ เฮือนหลังนั้นก็เฮาเนี่ยเซาะไว้หื้อเขา นาปั้นนั้น สวนปั้นนั้น เฮาเนี่ยเซาะไว้หื้อเขา ต๋ายแล้วบ่เอาหยังไปตวยสักอย่าง ละไว้หื้อเขาหมด รถแถม น้ำมิ่งสิ่งของแถม เฮาต๋ายแล้วเนี่ย บ่กึ๊ดจะได้ใฝ่จะเติงเฮาสักอย่างเลย เขาหมู่นี้ เป๋นคนตี้บ่มีอันธรรมประจ๋ำใจ๋ บ่กึ๊ดหาหยังกตัญญูกตเวทิตาธรรมสักอย่าง เฮาต๋ายแล้วบ่กึ๊ดกิ๋นดาตานหื้อ เปิ้นก็จะจ่มจะแจ้ง ว่าหื้อสูตังหลายเนี่ย ฮิคืนศอกลงวา ก้ากำอันเดียวเนี่ย ต้านตังหลายลองกึ๊ดผ่อ ใผอยู่ตี้นอนอยู่ ลองเอามือเต้าโต๊ะ เต้าเตียง เต้าหยัง เอาแขนตั้งขึ้นผ่อ ศอกเนี่ย ตั้งแต่ป๋ายศอกตี้เฮาตำโต๊ะตัง หรือสันขาเฮาเนี่ย เหยียดมือขึ้นจ๋นเถิงป๋ายมือน่ะ ฮิขึ้นเต้าเอี้ย ไปเซาะไปหาแก้วแหวนเงินคำ ไฮ่นาป่าต้าง บุญกุศลตังหลาย ฮิขึ้นได้ศอกเนี่ย ละลองวามือผ่อลอ ลงไปแถมวาเนี่ย ตั้งแต่มือ ป๋ายมือผากซ้ายไปหามือผากขวาเนี่ย วาเนี่ย เปิ้นจะจ่มจะแจ้งไว้อะ ฮิคืนศอกลงวา โด มันน่ากลัวขนาดไหนต้านตังหลาย เอาขึ้นศอกเดียวลงวา สี่ศอกเป๋นหนึ่งวา หารสี่ แบ่งสี่ มันลง ปาอันเก่าลงไปแถมสามส่วน ดังนั้นก๋านกึ๊ดกิ๋นดาตานเนี่ย หื้อญาติปี้น้องเฮาต้านตังหลายเนี่ย ก็ควรจะทำเหียในช่วงบ่าเดี่ยวเนี้ย ตี้เป๋นห่วงเป๋นหามกั๋นนี่บ่ใจ้หยัง เพราะมันเหลือเวลาแถม 7 วันเต้าอั้นนะต้านตังหลาย ป๊น 7 วันนี้ไปแล้วก็ โอ้ นักแกเนี่ย กำนั้นนะ มันต้องฝากไปรษณีย์ไปละ ฝากเตวบุตรเตวดา ต๋นมีฤทธีฤทธาแก่กล้า ถ้าต๋นใดตี้มันบ่แก่กล้า เฮาเนี่ยได้เฮา มันก็เหมือนกับ เฮาจะฝากอะหยังไปหื้อญาติปี้น้องอยู่แหมบ้านนึ่งเนี่ย สมปานมันบ่แก่กล้า มันเตียวตี๋นน่ะ มันจะฝากไป มันเมื่อใดมันจะเถิงอะ ถ้าเป๋นฮอนึ่งนี่ก็บูดเหียก่อนนะกะ เตียวอะ ถ้าต๋นใด คนใดตี้เฮาฝากไปสมปานแก่กล้า มันมีรถ รถเครื่อง รถยนต์ หรือรถไฟฟ้าเนี่ย มันก็จะไปโวยแถมน้อยนึ่ง อันนี้มีความเป๋นห่วงเป๋นหามต้านตังหลาย ก็หื้อกึ๊ดกิ๋นดาตาน เหลือเวลาแถม 7 วัน จากนั้นไปก็ปั๊วะ แหม 1 ปี๋ 365 วัน เปิ้นจะป่อยดวงวิญญาณตังหลายมา แล้วก็วันตี้ 29 ตุลานี่ก็จะปวารณาออกวสากั๋นละ เจ้าตังหลายจ๋ำวสามาจะครบ 3 เดือนละ เหลือเวลาแถม 15 วัน แหม 15 วันนี้ก็จะต้องออกพรรษาลาพระเจ้ากั๋นนะ ออกพรรษาปุ๊บเนี่ย บุญอันใหญ่หลวงแถมอันนึ่ง จะมาเติงเฮาต้านตังหลาย นั่นคือบุญกฐิน หลายวัดหลายวาได้ประกาศตางเฟซตางไลน์ไปแล้วว่า วัดนั้นมีกฐิน วัดนั้นมีนึ่งเก่า แต่บ่มีเจ้าภาพเก๊า เปิดหื้อเป๋นสามัคคี เจิญจวนเฮาต้านตังหลายเป๋นเจ้าภาพ คนก๋องสองก๋อง มีก๋ำลังทรัพย์นะต้านตังหลาย ทำไปเต๊อะ ฮอมไป 5 บาท 10 บาท 20 บาท 30 บาท เปิ้นบ่ได้ว่า เอ๊ะ หมอเนี่ย 10 บาทบ่ดายก็โอนมาหื้อเป๋นเวียกเป๋นก๋านเฮาต้านตังหลาย เปิ้นบ่ได้ว่า ฮอมเต้าใดก็ได้ ถ้าเฮาจ้างกิ๋นจ้างตานเนี่ย ฮอมน้อยจะได้นัก เหลือคนฮอมนักก็เป๋นได้ ทำไมถึงว่าฮอมน้อยอาจจะได้นัก เหลือคนฮอมนัก ได้บุญกุศลเนี่ย ก็เพราะว่ามันมีเรื่องเล่า สมัยพระพุทธเจ้ากัสสปะสัมมาสัมพุทธเจ้าน่ะ มันมีเรื่องเล่า ตานน้อยได้นัก ตานนักได้น้อยนี่นะ ก็เดี๋ยวจะอู้หื้อฟัง ทีนี้มาอู้กั๋นเรื่องกฐินก่อน ต้านตังหลาย บางคนอู้เล่นกั๋น ตี้วัดมีกฐินก่อปี๋เนี้ย โอ้ มีเป๋อเลอะ แวดก๋ำแปงอะ กฐินณรงค์ก็มี กฐินเมืองก็มี บ่ใจ้นะ กฐินณตานเนี่ยมีก่อ โอ้ บ่มี วัดเฮาวัดน้อย มีใผกึ๊ดจะได้ใฝ่ใจ๋เติง กฐินเนี่ยเปิ้นจะมาวัดใหญ่ๆ วัดเฮาน้อยนี่ใผบ่มาแหละ อันนี้คือบุญมันบ่เถิงเตื้อ เปิ้นตานกฐินในเฮาต้านตังหลายเนี่ย เข้าใจ๋ไปตานตวยเปิ้นเนี่ย เพราะว่ากฐินเนี่ย บุญกฐินมันเป๋นบุญพิเศษต้านตังหลาย ทำไมถึงว่าเป๋นบุญพิเศษ เพราะ 1 ปี๋มีได้นึ่งครั้ง นึ่งวัดมีได้นึ่งหน นึ่งคราวฮับได้นึ่งคน นึ่งชนคือผู้ถวายเนี่ย ถึงความเป๋นนึ่งในโลกา ตี้ว่า 1 ปี๋มีนึ่งครั้ง หน้ากฐินเนี่ยมันจะต้องตั้งแต่วันออกพรรษาแล้วไป แฮม 1 ค่ำ ไปจ๋นเถิงเดือนยี่เป็ง เดือนยี่เป็งเตี้ยงคืนปุ๊บ หมดหน้ากฐิน มีเงินเป๋นโกฏิเป๋นล้านเป๋นหยัง บ่ายตี๋ 1 ละ ตี๋ 1 เมื่อคืนของเดือนยี่เป็ง เฮาจะตานกฐินนะ มันตานบ่ได้ละ หมดหน้ากฐิน 1 ปี๋จึงมีนึ่งครั้ง มันบ่มีหลายครั้ง นึ่งวัดมีได้นึ่งหน มันมีวัดไหนตอดกฐินสองเตื้อสักเตื้อ มันมีเปิ้นตอดได้เตื้อเดียวนะ มีกี่เจ้ากี่เจ้าภาพ มีกี่คนเนี่ย เอามาวันเดียวกั๋นนะหมด 1 ปี๋มีนึ่งหน นึ่งคราวฮับได้นึ่งคน โอ้ ตุ๊เจ้าวัดเฮามีหลาย แบ่งกั๋นเนาะ ตั๋วนี้เอาลังกา ผ้าลังกาไป ตั๋วนี้เอาผ้าสังฆาฏิไป ตั๋วนี้เอาผ้าสบงไป ตั๋วนี้เอาผ้าอังสะไป บ่มี เปิ้นจะอนุญาตหื้อตุ๊เจ้าต๋นเดียว เถิงว่านึ่งคราวฮับได้นึ่งคน ตุ๊เจ้าจะมาตกลงกั๋นว่า โอ้ ต๋นใดจะหื้อต๋นใด มาอุปโลกน์กั๋น เมื่อยอมยกหื้อต๋นนั้นต๋นนี้ แล้วก็ยกหื้อต๋นนั้นต๋นนี้ไป นึ่งชนคือผู้ถวายเนี่ย เถิงความเป๋นนึ่งในโลกา ก๋านกึ๊ดกิ๋นดาตานเรื่องกฐินเนี่ย มันทำได้ยาก ถ้าก๋ำลังบ่ปอ เพราะหยัง เพราะบุญกฐินเนี่ยเป๋นบุญดีสี่ ส ส ตั๋วถ้วนนึ่งคือสืบสาน ส ตั๋วถ้วนสองคือส่งเสริม ส ตั๋วถ้วนสามคือสั่งสม ส ตั๋วถ้วนสี่คือสุขจิต สืบสานจาใด สืบสานพุทธประเพณี เพราะพระพุทธเจ้าตังหลายนะ หื้อตานกฐินอยู่กู้เจ้นกู้จาติ อันนี้เป๋นก๋านสืบสานพุทธประเพณี ส่งเสริม ส่งเสริมหยัง ส่งเสริมความสามัคคีธรรมในชุมชน เอา เปิ้นจะมีกฐินแล้ว เฮาไปตานตวยกั๋นเนาะ แห่แหนแต๋นแต๊ สตางค์เฮาบ่นัก เฮาจ้างแห่ฮะ จ้างตี๋ก้องตี๋กองฮะ เอาก้องเอากองไปวะ ก้องกองก็บ่จ้างตวยเปิ้น ตุ๊เจ้าตังวัดก็ประกาศ มาจ้วยกั๋นตกแต่งห้างตำดาสถานตี้ เอา ก๋ำลังเฮายังปออยู่ จ้วยกั๋นก๋างเต็นท์ เอา ยกบ่ได้ละ 60 ป๋ายละ หัวเข่าก็บ่ดีละ จ้วยตั้งโต๊ะตั้งเก้าอี้ ตั้งโต๊ะตั้งเก้าอี้ยังบ่ได้เตื้อจะก้น ก็จ้วยปัดจ้วยกวาด จ้วยเผี้ยว ดึงเครือเขาเถาวัลย์ออกเต๋มฮั้วเต๋มฮาม หมู่เนี่ยคนญิงก็ไปจ้วยกั๋นล้างห้องน้ำห้องส้วม เตรียมหม้อไหตะไลปาก อันใดเป๋นของวัดของวาก็ปากั๋นไปทำ กระจายข้อมูลข่าวสารในชุมชน เมื่อคนมาปะกั๋นเนี่ย มันจะได้ข้อมูลข่าวสาร เป๋นก๋านสร้างความสามัคคีธรรมในชุมชน อย่างน้อย เฮาจะได้ฮู้ว่าคนตังหลายเปิ้นเยียะหยังกั๋นพ่อง พอเข้าหากั๋นสักสามคนเข้าไป เนี่ย มึงว่า ไอ้นะ ระวังดีเต๊อะกำนั้นน่ะ บ้านใต้บ้านเหนือ หมาอีนั่นเกิดสามตั๋ว เป๋นปู้เต้าอั้นตั๋ว เป๋นแม่เต้าอั้นตั๋ว หมูอีนั่นเกิดห้าตั๋ว เอา ถูกได้หื้อบ่านั้นไปตัดเขี้ยว ขบนมแม่มันจะปอจ้ำแม่มันบ่หื้อกิ๋นนม ไปหาปู้หนานคำบ้านใต้ มนน้ำหื้อแม่มันกิ๋น มนกล้วยหื้อแม่มันกิ๋น จึ่งจะหื้อลูกมันกิ๋นนมอะ กระจายข้อมูลข่าวสาร โอ้ ตะวาอีนั่นไปโฮงยา มึงว่าเป๋นมะเร็งว่ะ เนี่ย กระจายข้อมูลข่าวสาร สร้างความสามัคคีธรรมในชุมชน อย่าได้เอาหมู่เฮาจ้วยกั๋น บ่าเดี่ยวนี้เฮามีสตางค์ก็มาจ้วยกั๋นอย่างนี้ นี่คือเป๋นก๋านสร้างความสามัคคีธรรมละ เอาหมอนี่ไปตางเพะ หมอนี่ไปตางนี้ หมอนี่เอาสลาดมาปัด หมอนี่เอาน้ำมาล้าง โอ้ น้ำยาล้างก็บ่มี ไปหาตุ๊เจ้าหลวงขอมา ถ้าบ่มีก็ไปหาแก่วัดปู่จ๋ารย์ไปซื้อมา เนี่ยเป๋นความสามัคคีธรรมในชุมชน สั่งสม ส ตั๋วถ้วนสาม สั่งสมหยัง สั่งสมบุญกุศล ก็จะไปสั่งสมมันเนี่ยหยัง บอกหื้อเฮาเสียสละ แล้วจะบอกเฮาสั่งสมบุญกุศลแถม เสียสละอันตี้มันบ่ดี ต้านตังหลาย แล้วมาสั่งสมความดีตังหลาย ทำไมถึงหื้อสั่งสมความดี เพราะว่าจะหื้อป๊นจากตุ๊กข์ ตุ๊กข์ในโลกนี่นะ 108 ประก๋านนี่นะ ตี้เปิ้นว่ากั๋น ตุ๊กข์ 108 ตุ๊กข์ 108 นะ เอามาแล้วมันเหลือสองอะ ตุ๊กข์ก๋ายกับตุ๊กข์ใจ๋นะ เถิงวันเนี่ยตี้มันอยู่บ่ม่วนกิ๋นบ่ลำนะ มันมีสองตุ๊กข์เลยอะ มีตุ๊กข์ก๋าย มีตุ๊กข์ใจ๋ เตี้ย สองอย่าง สั่งสมบุญกุศล จะหื้อป๊นจากความตุ๊กข์ก๋ายกับตุ๊กข์ใจ๋ ส ตั๋วถ้วนสี่ คือสุขจิต ชีวิตรุ่งเรือง อ้อ เป๋นตี้อวดตี้อ้างของคนและเตวดาตังหลาย เมื่อกึ๊ดกิ๋นดาตาน อย่างน้อยตั๋วเก่าม่วนใจ๋ละ เอาศาลาหลังนี้นะ เปิ้นตานกฐินเดี๋ยวก่อนนะ เอาเงินมาสมทบเนี่ย กูยังได้ฮอมโดยเปิ้นอยู่ 200 นะอีเฮ้ย เป๋นความสุขจิต ก๋ายไปเมื่อใดก็ มันหยังมาม่วนใจ๋ โฮงหลังนี้กูก็ได้ฮอมเปิ้นแป๋งนี่ สมัยนั้นนะ ขนาดนั้นเป๋นตุ๊เจ้าหลวง เฮายังมาจ้วยเปิ้นขนหินขนทรายอยู่ เอ ศาลาหลังตี้เฮาต้านตังหลายมาเตเนี่ย ป้อกูยังได้เป๋นสล่าอยู่เลยเนี่ย กึ๊ดได้ม่วนใจ๋ อันเนี้ยสุขจิตชีวิตรุ่งเรือง สืบสานพุทธประเพณี ส่งเสริมสามัคคีธรรมในชุมชน สั่งสมบุญกุศล ป๊นตุ๊กข์ สุขจิตชีวิตรุ่งเรือง นี่เป๋นบุญกฐิน เป๋นบุญพิเศษ เป๋นบุญดีสี่ ส ตี้ว่ามาตะกี้ ทีนี้จะมาเล่าเรื่องว่ามันบ่ได้เกิดในส่วนของเฮาต้านตังหลาย สมัยพระเจ้าตี้เฮาต้านตังหลายมาปะปบกำสอน ในสมัยพระพุทธเจ้าต๋นตี้จื้อว่ากัสสปะสัมมาสัมพุทธเจ้าเนี่ย มันมีเศรษฐีคนนึ่ง จื้อว่าสิริธรรม เป๋นผู้มั่งคั่ง มีทรัพย์เถิง 80 โกฏ โอ้ ป้อจายคนตุ๊กข์คนยาก ในธรรมเปิ้นว่าบุรุษเข็ญใจ๋ จื้อว่าติณณปาละบุรุษ มันมีความฮู้หยังสักอย่างต้านตังหลาย ก๋านช่างก็บ่ฮู้ ก๋านนั่นก๋านนี้ก็บ่ฮู้ ไปสมัครอยู่บ้านเศรษฐี เศรษฐีถาม มึงเยียะหยังจ้าง เป๋นช่างไม้ก็อื้อ เป๋นช่างปูนก็อื้อ เออ บ่ได้สักอย่าง มึงเยียะหยังจ้างมึงนี่นะ แล้วแต่เศรษฐีจะใจ๊เต๊อะ ก็กูจะใจ๊มึงไปตางใด มึงบ่จ้างสักอย่าง อั้นเอาอี้ มึงไปเป๋นคนเกี่ยวหญ้าหื้องัวดีกว่า แล้วก็ผ่อกอยดูแลฮักษาต้งหญ้าน่ะ บ่หื้องัวควายเขาก๋วนเขาขวี เถิงเวลามันยาวแล้วก็ตัดมาหื้องัวข้าไป นะ กูถึงเป๋นเศรษฐีเนี่ย จะหื้ออาหารมึงเนี่ย วันละนึ่งหม้อ เป๋นค่าตอบแทน บ่มีเงินเดือน แต่ว่าจะหื้ออาหารประทังชีวิตน่ะ วันละหม้อ วันละหม้อ วันละหม้อเนี่ย เป๋นค่าตอบแทน เมื่อติณณปาลบุรุษได้อาหารมา โอ้ คนคนนี้มีจิตศรัทธานัก แบ่งอาหารออกเป๋นสองส่วน ส่วนตี้นึ่ง เอาตานตุ๊เจ้าตี้มาเที่ยวภิกขาจาร คือแอ่วปิณฑบาตน่ะ เอาใส่บาตรตุ๊เจ้า แหมส่วนนึ่งเก็บไว้กิ๋น ด้วยเตจะปารมีผลบุญตานของเศรษฐีเนี่ย เอ๊ะ เศรษฐีหันว่า ไอ้ติณณบาลนี่มันก็นักแก่เฮ้ย ลักผ่อมันเนี่ย มันเป๋นคนตุ๊กข์ยากไร้เข็ญใจ๋ มาเป๋นคนเกี่ยวหญ้าหื้องัวเฮาเนี่ย เฮาเอาอาหารหื้อมันวันละนึ่งหม้อเนี่ย มันยังมีจิตใจ๋ดีแบ่งเกิ่งอะ กิ๋นเกิ่งเดียวเอาตานแหมเกิ่งอะ มันยังบ่กิ๋นตึงหมด มันเป๋นคนใจ๋ดีใจ๋บาน เป๋นใจ๋บุญใจ๋กุศล ดูนี่ แบ่งเกิ่ง เอาตานแหมเกิ่ง เอากิ๋นแหมเกิ่งเนี่ย กึ๊ดได้อย่างอี้ เศรษฐีก็มาอู้กับลูกกับเมีย เอา เฮาจะเยียะจาใดหา ไอ้ตั๋วเนี้ย มันหยังมาดีล้ำเหลือ ด้วยเตจะปารมีตี้มันทำมาเนี่ย เฮาหันผลบุญของมันละ กำนี้เฮาเพิ่มอาหารหื้อมันแหมสองส่วนบ่ เลยได้อาหารสามส่วน ตะกี้ได้นึ่งหม้อ ได้นึ่งหม้อมันก็แบ่งเกิ่ง เอาตานแหมเกิ่ง กิ๋นแหมเกิ่ง เศรษฐีหันเนี่ย เอาหื้อแหมสองส่วน ก็คือแหมสองหม้อ ปรากฏว่าได้แหมสามหม้อต่อวัน ก้าเกี่ยวหญ้า นายติณณบาลผู้นี้ก็แบ่งอาหารไว้เป๋นสามส่วน เอาไปตานแก่ตุ๊เจ้าตังหลายตี้มาแอ่วปิณฑบาตเหียส่วนนึ่ง เอาตานแก่ยาจกคนขอเก็บไว้กิ๋นตั๋วเองแหม แต่ละส่วน แต่ละส่วน เอาตานตุ๊เจ้านึ่งส่วน เอาตานยาจกคนขอนึ่งส่วน เก็บไว้กิ๋นนึ่งส่วน ทำอย่างเงี้ย จ๋นสิ้นกาละนาน โอ้ ต่อมาเศรษฐีก็กึ๊ดล้ำตำสร้างยังก๋านตอดกฐิน ปัดเต้าก็ปกเป่าคนตังหลายว่า ข้าจะตานกฐินเน่อ ใผมีอันนึ่งอันใดจะมาตานตวยกั๋นพ่อง เป๋นต้นว่า เป๋นฝ้ายกา เป๋นหยังกา เป๋นสีย้อมกา ใผมีกี่มีอะหยังกาตี้จะมาต่อหูกต่อผ้าตวยกั๋นเนี่ย ใผมีเครื่องปั่นฝ้ายกา เครื่องอีดฝ้ายกา ก็มาจ้วยกั๋นเน่อ มาจ้วยกั๋น ข้าจะทำบุญตอดกฐิน เป่าไป จายติณณบาลเนี่ย แล้วเฮาจะเอาหยังไปตานตวยเปิ้น มีสักอย่างเนี่ย อาหารได้มาวันละสามหม้อเนี่ย ก็แบ่งเป๋นตานเนี่ยสองหม้อ กิ๋นเหียหม้อเนี่ย เฮาจะมีหยังตวยเปิ้น ผ้าติดเนื้อเสื้อติดตั๋วเฮาก็มีก้าผ้าผืนเดียวเนี่ย เนี่ยแหละ เสื้อก็มี โอ้ ใค่ตานตวยเปิ้น เฮาตึงจะตานจ๋นได้ ในก๋านตานกฐินเนี่ย เอาผ้าน่ะไปซักน้ำแม่น้ำห้วย ซักเอาจ๋นมันหายกลิ่นคาวหายหยังละ เถิงแม้ว่ามันจะหม่นจะหมองละ แต่มันมีกลิ่น มันหมดใสไวเนี่ย เอาไปแอ่ว มาหยิบเปลือกไม้ หยิบเปลือกไม้นุ่งแล้วเอาผ้าไปขาย กำกึ๊ดดีขายสะหลีนอนสาด กำกึ๊ดฉลาดขายสาดนอนสะหลี จะขายผ้า เอาใบไม้มาหยิบแล้วก็นุ่ง เอาผ้าไปขายในกาดเขาใค่หัวเขาใส่ โอ้ บ้านี่จะแดะ มันกึ๊ดจะแดะ เอาใบไม้มานุ่งแล้วจะขายผ้าน่ะ มันอย่างเงี้ยแดะ คนตังหลายใค่หัวใส่ มันก็นึกในใจ๋ นายติณณบาลนึกในใจ๋ว่า ถ้าใค่หัวใส่ข้า ข้าจะนุ่งใบไม้แหม จาตินี้จาติเดียว จาติหน้าข้าบ่นุ่งใบไม้ละ จะนุ่งผ้าอย่างดีตี้สุดอะ กึ๊ดในใจ๋ คนตังหลายก็ปากั๋นบุ้ยปากเข้าใส่ จี้เข้าพอกั๋นผ่อ มันก็บ่ใส่ใจ๋ ไปขายผ้าได้แต๊ มีคนคนนึ่งซื้อของมันเนี่ย 5 มาศก เอามาจ๋าเปียบเตียมบ่าเดี่ยวนี้ก็ 1 บาท เอ เงินบาทเดียวเฮาจะเอาไปฮอมเปิ้นเนี่ย จะต้องไปถามเศรษฐีพ่องว่าเปิ้นจะฮับก่อบาทเดียวเนี่ย เศรษฐีว่า โอ้ มึงมานี่ก็ดีอะ ติณบาล ฝ้ายหมดเบ้ย มึงจะฮอมก่อ ก็จะฮอมตวยบาทนึ่งนะ อั้น เอา กูจะเอาตางค์มึงเนี่ยไปซื้อฝ้าย เอามาหยิบ บ่หื้อผ้าเนี่ยกระจัดกระจาย เกิดเมื่อมันตานแล้ว 1 บาทเนี่ย 5 มาศกเนี่ย มันเกิดความโกลาหล เกิดก้อง ฟ้าฮ้อง ฟ้าผ่า ฝนตก น้ำนอง พระเจ้ากรุงปาราณสีก็ โอ้ บ้านเมืองเฮาก่ำลังจะเดือดร้อนเนี่ยนะ ปุโรหิตอยู่ไหน มาทำนาย โอ้ เศรษฐี ปุโรหิตก็มาทำนายว่า มันเป๋นแต่บุญของนายติณบาลโลด ตี้หื้อเงิน 1 บาท 5 มาศกเนี่ย เป๋นตาน เอา มหาเศรษฐีเอาไปซื้อฝ้ายน่ะ เอามาหยิบเป๋นผ้าจีวรเนี่ย จะถวายผ้ากฐินเนี่ย บุญของมันโลด บ้านเมืองเถิงเป๋นอย่างอี้ ปัดเต๊อะ เศรษฐีก็ คุยเยียะใดเนี่ย จะไปถามใผอะ มีพระพุทธเจ้าต๋นเดียวเต้าอั้นตี้ฮู้ยังเรื่องหมู่นี้ เข้าไปก็ไปบ้านตั๋วเก่า ไปดาขันข้าวตอกดอกไม้ พระพุทธเจ้าอยู่ตี้ใดก็ปากั๋นไปตี้นั้น ไปเถิงก็ยอบนั่งอยู่ตี้กวนแห่งต๋น ยอมือขึ้นขกุมหัว ตั้งหว่างคิ้ว ก่ายเกล้าเกศา ถามว่า ภควา ภันเต ข้าแด่พระพุทธเจ้า วาเนี่ย ได้กึ๊ดกิ๋นดาตานผ้ากฐิน เกิดความโกลาหลน่ะ ฟ้าฮ้องฟ้าผ่าแผ่นดินไหวน่ะ หื้อโหราจ๋ารย์มาทำนายตายตั๊ก เปิ้นบอกว่าบ่ใจ้บุญข้าตานกฐิน เป๋นบุญของนายติณบาล มันมีแต๊กาจาใด ขอเล่าหื้อฟังกำ เอา พระพุทธเจ้าก็เล่าหื้อฟัง เอ ฮู้ความดีดักแล้ว เอาจะอี้ กูในฐานะเป๋นพญาเจ้าเมืองเนี่ย ได้ยินข่าวว่าสิริธรรมเศรษฐีเนี่ย มันหื้อตานผ้ากฐิน นายติณบาลฮอม 5 มาศกแผ่นดินไหวเนี่ย มันหยังมาเป๋นบุญเหตุใดว่า กูจะซื้อเอาบุญนะ พระพุทธเจ้าตอบว่า ถ้าจะซื้อเอาบุญแต๊ๆ ว่าๆ เนี่ย ต้องไปซื้อกับนายติณบาล เพราะสิริธรรมบ่ใจ้บุญของสิริธรรม เนี่ยจะใดก็ได้หื้อมันขายอะ เอา พญาเจ้าเมืองก็บอกว่า เสนามาตย์ตังหลาย ไปนำเอาตั๋วนายติณบาลมาเฝ้า ข้าจะถามซื้อเอาบุญมัน นายติณบาลบ่ไป จะถือว่าขัดอาญาก็ต๋ามใจ๋เต๊อะ ข้าบ่ไป ข้าไปบ่ได้ ตี้ไปบ่ได้เนี่ยคือหยัง มันบ่มีผ้านุ่ง บ่สมควรตี้จะเข้าเฝ้า มหากษัตริย์ซึ่งเป๋นพญาเจ้าเมืองเนี่ย เอ๊ะ มันตึงบ่มาเหตุใดกะ มันนุ่งเปลือกผ้าใบไม้ เปลือกไม้ เปลี่ยนจากใบไม้ก็ไปเป๋นเปลือกไม้ เปลี่ยนจากเปลือกไม้ก็มาเป๋นใบไม้ มันมีผ้านุ่งอย่างมันว่าแต๊กะ อิ เสนามาตย์ตังหลาย ต้านตังหลายเอาผ้าสาดกไปหื้อมัน นายติณบาลน่ะ หื้อมันนุ่งแล้วมาเข้าเฝ้ากูกำ อ๋อ ทีนี้ คนตังหลายก็เอาผ้าสาดกไปหื้อแก่นายติณบาลเนี่ยนุ่ง แล้วเอามาเฝ้าพญาเจ้าเมือง เนี่ย พญาเจ้าเมืองก็ถามซื้อ มันก็บอกว่าบ่ขาย ขายบ่ได้ บ่ฮู้มันจะขายอย่างใด อันเอาอี้ บ่าเฒ่าอู้ย่อยกั๋นนะ ติณบาล ข้าจะซื้อเอาด้วยเมืองเกิ่งนึ่ง ขายก็จ้าง บ่ขายก็จ้างนะ มึงเอาเมืองไปเกิ่ง กูจะเอาเกิ่ง เกิ่งตี้กูหื้อมึงเนี่ย ถือว่าซื้อเอาบุญตี้แผ่นดินไหว นี่ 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 เป๋นบุญเป๋นกุศล มันหันตันต๋า บุญกุศลหันต่อหน้าตันต๋า เนี่ย ตี้เพลงว่า ถ้ามันนี้ มันตึงนี้ ถ้ามันบ่นี้ มันตึงบ่นี้ บ่าเดี่ยวมันนี้ละ นายติณบาลเถิงได้อานิสงส์ของก๋านตานสตางค์ 5 มาศก เปื้อสิริธรรมเศรษฐีเนี่ย เอาไปซื้อด้าย เอามาหยิบผ้าลังกา ผ้าสบง ผ้าจีวร ผ้าอังสะ เอาไปกุมกั๋นเป๋นผ้ากฐิน ได้บุญได้กุศล เมื่อต้านตังหลายฟังเรื่องนี้แล้ว วัดวาอารามใดเปิ้นจะตอดกฐิน จะตานกฐิน ฮอม ฮอมนักฮอมน้อย มาขอหื้อได้ฮอมเต๊อะ ขนาด นายติณบาลน่ะ ฮอมบาทเดียวอะ เปิ้นเอาไปซื้อฝ้ายยังเป๋นบุญเป๋นกุศล แล้วเฮาตานเป๋น 20 30 40 50 100 200 500 1000 นะ มันจะได้บุญได้กุศลเต้าใด ลองกึ๊ดผ่อเต๊อะ ดังนั้นก็หื้อต้านตังหลาย กึ๊ดกิ๋นดาตานไปไจ้ๆ วันนึ่งสมปานแก่กล้าแล้ว จักต๋ายแผ่หน้าไปสู่สวรรคเตวโลก ป๊นจากตุ๊กข์โศกในโลกสงสาร วันนี้ได้ใจ๊เวลาของตางสถานีมา 1 ชั่วโมงเต๋มๆ บ่เปิดโอกาสหื้อต้านตังหลายได้โทรเตื้อ แหมกำก้อยว่ากั๋น ก็ขอความผาสุกในธรรมจุ่งมีแก่ต้านตังหลาย จะนำรายก๋านนี้จากต้านตังหลายไปก่อน ขอหื้อต้านตังหลายได้อยู่ดีมีสุข มีอายุมั่นขวัญยืน วันพูก เดือนออก 8 ค่ำ ก็หื้อปากั๋นไปกึ๊ดกิ๋นดาตานเหีย หื้อญาติปี้น้อง จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ท่านกำลังติดตามรับฟังสถานีวิทยุกระจาย